హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు భగవద్గీత క్లాస్కి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరఫున స్వాగతం తెలియచేస్తూ ఉన్నాము. సో ఈ లెవెల్ 2 భగవద్గీత క్లాసులలో ఇప్పటి వరకు మనము 2 అధ్యాయాలను పూర్తి చేసుకున్నటువంటిది. మొదటి అధ్యాయమైనటువంటి కురుక్షేత్ర రణరంగమున సైనిక పరిశీలనము అనేటువంటి అధ్యాయము. అది భగవద్గీతకు భూమికగా ఉన్నటువంటిది. ఆ అధ్యాయంలో కురుక్షేత్ర రణరంగంలో యుద్ధ సన్నద్ధులై ఉన్నటువంటి కౌరవులు మరియు పాండవుల సైన్యాన్ని పరిశీలనము, ఆ తర్వాత అర్జునుడు యొక్క మానసికమైనటువంటి స్థితి చూసినటువంటిది. ఆ తర్వాత రెండవ అధ్యాయమైనటువంటి సాంఖ్య యోగము, దానినే గీతా సారము అని కూడా పిలువబడేటువంటి అధ్యాయము. ఆ అధ్యాయంలో కృష్ణ భగవానుల వారి భగవద్గీత బోధనలు ప్రారంభమైనటువంటివి. సో మొదటగా తన మిత్రుడు, భక్తుడు, శిష్యుడు అయినటువంటి అర్జున్ని ఈ శోకతప్త హృదయం నుండి బయటపడవేయడానికి ఆత్మతత్వాన్ని విశ్లేషణాత్మక అధ్యయనం ద్వారా వివరించినటువంటిది. ఆ తర్వాత విద్యుక్త ధర్మాలను గురించి, బుద్ధి యోగాన్ని గురించి, ఆ తర్వాత అర్జునుడు అడిగినటువంటి ప్రశ్నలకు సమాధానంగా ఫలాపేక్ష రహిత కర్మలు, తర్వాత స్థితప్రజ్ఞుడి యొక్క లక్షణాలు అనేటువంటి వివిధ అంశాలను రెండవ అధ్యాయంలో మనము చూసినటువంటిది. సో ఈరోజు మరి ఆ భగవద్గీత యథాతథంలోని 3వ అధ్యాయంలోని కొన్ని శ్లోకాలను ఈరోజు ఈ క్లాస్లో మనము తెలుసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీరాధాకృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాం చ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః.
जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंदा। हरे हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे हरे राम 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 हरे हरे। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण। సో ఈరోజు మనము ఆ, భగవద్గీతలోని 3వ అధ్యాయమైనటువంటి కర్మ యోగము అనేటువంటి అధ్యాయాన్ని ఈరోజు మనము చూస్తూ ఉన్నటువంటిది. సో ఈ అధ్యాయంలోని మరి ఇంతకుముందు చెప్పుకున్నట్లుగా భగవద్గీతలో మరి శ్రీకృష్ణ సో మరి 2వ అధ్యాయంలో మనం చూసినటువంటి పూర్ణ పురుషోత్తముడైనటువంటి శ్రీకృష్ణ భగవానుడు తన సన్నిహితమైనటువంటి స్నేహితుడైనటువంటి అర్జున్ని దుఃఖసాగరము నుండి ఉద్ధరింపచేసేటువంటి ఉద్దేశంతో ఆత్మ యొక్క స్థితిని వివరించినటువంటిది. అలాగే ఇంకా ఆత్మానుభవ మార్గమైనటువంటి బుద్ధి యోగాన్ని సైతము ఆయన బోధించినటువంటిది. అయితే ఆ అధ్యాయంలో వివరించబడినటువంటి సాంఖ్యయోగము, బుద్ధియోగము, బుద్ధి చేత ఇంద్రియాలను నిగ్రహించుకోవడము, ఫలాపేక్ష రహితమైనటువంటి కర్మ, మరి ప్రారంభ దశలో ఉన్నటువంటి సాధకుని యొక్క స్థితి అనేటువంటి వివిధ లక్షణాలను అంటే విషయాలను గురించి ఆ అధ్యాయంలో వివరించబడినవి. సో మనకి ఆ 2వ అధ్యాయం చివరిలో శ్రీల ప్రభుపాదుల వారు చెప్పినట్లుగా భగవద్గీతలో చెప్పబడినటువంటివి కర్మయోగాలు, భక్తి యోగము, జ్ఞాన యోగము అవన్నీ కూడా 2వ అధ్యాయంలో ప్రస్తావించబడినవి కనుకనే ఆ 2వ అధ్యాయాన్ని గీతా సారంగా చెప్పబడినటువంటి. మరి అయితే అక్కడ వివరించబడినటువంటి అంశాలన్నీ కూడా ఒక క్రమ పద్ధతిలో లేని కారణంగా వాటిని సంపూర్ణ అవగాహనకు ఒక క్రమమైనటువంటి పద్ధతి అవసరమై ఉన్నటువంటి కారణంగా అర్జునుడు ఈ అధ్యాయంలో తనకు అస్పష్టంగా ఉన్నటువంటి విషయంగా దీనిని ప్రస్తావిస్తూ శ్రీకృష్ణ భగవానుల వారిని ఆయన అడుగుతూ ఉన్నటువంటి అంశాలను మనము ఈ అధ్యాయంతో ప్రారంభమయ్యేటువంటిది. మరి హరే కృష్ణ. శ్రీదేవి మాతాజీ ఉన్నారా?
హరే కృష్ణ. వాయిస్ క్లియర్గా ఉందండి? హరే కృష్ణ ప్రభుజీస్ మాతాజీ. హరే కృష్ణ ప్రభు, క్లియర్గా ఉంది ప్రభు. ఓకే. ఎవరో సౌండ్ చిన్నగా ఉందన్నారు, మీరు చూసుకోండి, మీ ప్రాబ్లం ఉన్నట్టుంది. హరే కృష్ణ. సో ఇక్కడ మనము చూస్తూ ఉన్నటువంటి ఈ దాంట్లో అర్జునుడు అడుగుతూ ఉంటాడు శ్రీకృష్ణ భగవాను వారిని, ధ్యాయసి చేత్ కర్మణస్తే మతా బుద్ధిర్జనార్దన తత్కిం కర్మని ఘోరే మాం నియోజయసి కేశవా. సో ఇక్కడ అర్జునుడు అడుగుతూ ఉంటాడు, ఓ జనార్దన, ఓ కేశవ, కామ్యకర్మ కంటే బుద్ధి మంచిది అని నీవు భావించినట్లయితే నన్ను ఎందుకు ఈ ఘోరమైనటువంటి యుద్ధమునందు వినియోగింపగోరుతూ ఉన్నావు అంటూ ఆ కృష్ణ భగవానుల వారిని అర్జునుడు అడుగుతూ ఉన్నటువంటిది. అలాగే ఇంకా అడుగుతాడు, వ్యామిశ్రేణేవ వాక్యేన బుద్ధిం మోహయ శివమే తదేకం వద నిశ్చిత్య ఏన శ్రేయోహమప్నుయాం. సో ఇంకా ఆయన అంటాడు, ఓ కృష్ణ, నీ ఉపదేశంతో నా బుద్ధి అయోమయంలో పడినది. దేని వలన అయితే నాకు అత్యుత్తమ శ్రేయస్సు కలుగుతుందో దయచేసి ఆ ఒక్క మార్గాన్ని నిశ్చయంగా ఉపదేశించు అని ఆయన్ని అడుగుతూ ఉన్నటువంటి అంశము మనము ఇక్కడ చూసేటువంటిది. సో ఎందుకంటే అక్కడ ఆయన అంటుంటాడు, ఓ జనార్దన, ఓ కేశవ, కామ్యకర్మ కన్నా బుద్ధియే అంటే ఆ జ్ఞాన విశేషాలు ఉత్తమమని నీవు భావించినట్లయితే మరి ఎందుకు నన్ను ఈ యుద్ధమునందు వినియోగింపగోరుతూ ఉన్నావు అంటూ అర్జునుడి యొక్క ప్రశ్న. ఎందుకంటే నీవు చెప్పినటువంటి ఈ విధానాల ద్వారా, అంటే అర్జునుడి యొక్క ప్రశ్న ఏంటంటే ఇక్కడ కర్మయోగము, మరి ఇంతకుముందు చెప్పినట్లు కర్మ జ్ఞానాల్లో మరి ఆ బుద్ధి యోగమే ఉన్నతమైనది ఎట్లయితే నన్ను ఎందుకు ఈ యుద్ధంలో వినియోగింపగోరుతూ ఉన్నావు అనేటువంటిది అర్జునుడి యొక్క ప్రశ్న. అలాగే ఆయన ఇంకా అడుగుతున్నాడు, వ్యామి శ్రేణేవ వాక్యేన బుద్ధిం మోహయసీవమే తదేకం వద నిశ్చిత్యేన శ్రేయో హమాప్నుయాం. సో అనేక విషయాలను తెలియచేసినటువంటి నీ యొక్క బోధనల వలన నా యొక్క బుద్ధి మోహానికి గురి అయినది. కావున ఏది అత్యంత శ్రేయదాయకమో దయచే నాకు నిశ్చయంగా తెలియచేయండి అంటూ, ఎందుకంటే ఇంతకుముందు చెప్పుకున్నట్లుగా అర్జునుడికి కృష్ణ భగవానులు వారు వివరించినటువంటి సాంఖ్యయోగము, బుద్ధి యోగము, బుద్ధి చేత ఇంద్రియాలను నిగ్రహించుకోవడము, ఫలాపేక్ష రహితమైనటువంటి కర్మ, స్థితప్రజ్ఞుడి యొక్క లక్షణాలు అనేటువంటి వివిధ రకాలుగా వివరించబడినవి. సో అయితే అవన్నీ విన్న తర్వాత అర్జునుడు మరి ఇంకా ఆ విషయాల యొక్క అంతరార్థాన్ని తెలుసుకోగోరినటువంటి వాడై కృష్ణ భక్తి భావన మార్గాన్ని సుగమం చేయడానికి మనకు సాధారణమైనటువంటి మనలాంటి వాళ్లకు అర్థమయ్యే విధంగా ఆ భగవంతుడి నుంచి ఈ విషయాలను తెలుసుకోవడానికి అతడు జిజ్ఞాసుడై ఆ కృష్ణ భగవానుల వారిని
అడుగుతూ ఉన్నటువంటి అంశము మనము ఇక్కడ చూసేటువంటిది. సో అందుకే ఆయన అంటూ ఉన్నటువంటిది. సో మరి ఇక ఆ విధంగా ఎప్పుడైతే అర్జునుడు అడిగాడో శ్రీకృష్ణ భగవానుల వారు ఆ అర్జునుడి యొక్క ప్రశ్నలకు సమాధానంగా చెప్పబడుతూ ఉన్నటువంటి అంశము ఇక్కడ. సో కాబట్టి 3వ శ్లోకం నుండి ఆ అర్జునుడు అడిగినటువంటి ప్రశ్నలకు శ్రీకృష్ణ భగవానుల వారి యొక్క సమాధానం. శ్రీ భగవానువాచ లోకేస్మిన్ ద్వివిధా నిష్టా పురా ప్రోక్తా మయా నఘ జ్ఞానయోగేన సాంఖ్యానాం కర్మయోగేన యోగినాం. సో శ్రీకృష్ణ భగవానుడు అర్జునుడు అడిగినటువంటి ప్రశ్నలకు సమాధానంగా చెప్తూ ఉన్నటువంటి విషయం. ఓ పాపరహితుడవైన అర్జున, ఆత్మానుభూతిని పొందడానికి ప్రయత్నించేటువంటి మానవులు 2 రకాలుగా ఉన్నారు అని ఇంతకు ముందే నేను నీకు తెలియచేశాను. మరి అటువంటి 2 రకాలైనటువంటి వారిలో ఒకరేమో మరి ఆ ఆత్మానుభూతిని జ్ఞానంతో కూడిన తాత్వికమైనటువంటి కల్పనల ద్వారా తెలుసుకోవడానికి ప్రయత్నం చేయగా, మరికొందరు ఇంకొక రకమైనటువంటి వారు, ఒక రకమైనటువంటి వారు జ్ఞానంతో కూడినటువంటి తాత్విక కల్పనల ద్వారా ఆత్మానుభూతిని పొందడానికి ప్రయత్నం చేస్తే, మరికొందరు మరి ఆ దాన్నే మరి బుద్ధి యోగం ద్వారా అవగాహనం చేసుకోవడానికి ప్రయత్నిస్తూ ఉంటారు అనేటువంటిది ఇక్కడ ఆ అర్జునుడు అర్జునుడు అడిగినటువంటి ప్రశ్నలకు ఆ భక్తి యోగము ద్వారా దీనిని అవగాహనం చేసుకోవడానికి ప్రయత్నం చేస్తారు అర్జున అంటూ శ్రీకృష్ణ భగవానుల వారు చెప్తూ ఉన్నటువంటి సమాధానం. అయితే ఇక్కడ ముఖ్యంగా ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు చెప్తూ ఉన్నటువంటి మనకి 2వ అధ్యాయంలో మరి ఆయన చెప్తారు. 39వ శ్లోకంలో చెప్పబడినటువంటిది సాంఖ్యయోగము, బుద్ధి యోగం అనేటువంటి 2 విధానాల గురించి చెప్పారు. అదే విషయాన్ని ఈ శ్లోకంలో శ్రీకృష్ణ భగవానులు మళ్ళీ చెప్తూ ఉన్నటువంటిది. ఆత్మ మరియు భౌతిక పదార్థాల యొక్క విశ్లేషణాత్మకమైనటువంటి అధ్యాయమైనటువంటి సాంఖ్యయోగము మరి మానసికమైనటువంటి కల్పనలను కావించుట యందును మరియు ఏదైనా ఒక విషయాన్ని ప్రయోగాత్మక జ్ఞానము, తాత్వికమైనటువంటి చింతన ద్వారా ఎరుగుట యందును అభిరుచిని కలిగినటువంటి మనుషులకు చెందినటువంటిది. ఇది సాంఖ్యయోగం ద్వారా, అంటే విశ్లేషణాత్మకమైనటువంటి విషయాల ద్వారా. ఇక 2వ రకమైనటువంటిది కృష్ణ భక్తి భావన యందు కర్మలను ఆచరిస్తూ చేసేటువంటి విధానం. సో ఆ విధంగా మరి ఆ 2 రకాలైనటువంటి విషయాలను ఆయన చెప్తూ వచ్చినటువంటి విషయాన్ని మనము ఇక్కడ ఇంతకు ముందు ఆయన తెలియచేసినటువంటి విషయాన్ని గుర్తు చేస్తూ ఉన్నటువంటిది. సో నేను మరి దీనిని 2 రకాలుగా అవగాహనం చేసుకోవచ్చు అనేటువంటి విషయాన్ని చెప్పినటువంటిది. తాత్వికమైనటువంటి విశ్లేషణల ద్వారా, అలాగే కృష్ణ భక్తి భావనలో అంటే భక్తి యోగముల ద్వారా నిమగ్నమవుతూ ఆత్మానుభూతిని పొందడానికి ప్రయత్నం చేసేటువంటి 2 రకాలైనటువంటి వారి గురించి ఇక్కడ మనకి ప్రస్తావన వస్తూ ఉన్నటువంటి విషయాన్ని చూస్తూ ఉన్నాం. సో ఇంకా చెప్తూ ఉన్నారు, న కర్మ నామనారంభాత్ నైష్కర్మ్య పురుషోష్ణుతే న సన్యాసనాదేవ సిద్ధిం సమధిగచ్చతి. సో ఇక్కడ ఇంకా మనకి చెప్పబడుతూ ఉన్నటువంటి అంశాలలో ఆయన ముఖ్యంగా ఇక్కడ తెలియచేస్తూ ఉన్నటువంటిది, కేవలము కర్మలు చేయనంత మాత్రాన మనిషి కర్మ బంధనాలకు దూరంగా ఉండలేడు. అదేవిధంగా కేవలము కర్మ సన్యాసం ద్వారా కూడా పూర్ణత్వము లభించదు అంటూ చెప్తూ ఉన్నటువంటి విషయాన్ని మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది.
హరే కృష్ణ. సో ఇంకా చెప్తున్నారు, నహి కచ్చిత్ క్షణమపి జాతు తిష్టత్య కర్మ కృతు కార్యతే హ్యవశ కర్మ సర్వ ప్రకృతి జైర్గుణై. ప్రతి ఒక్కడు ప్రకృతి గుణాల ప్రభావాలకు లోనై అవశుడై కర్మలు చేస్తూనే ఉంటాడు. కర్మలు చేయకుండా ఏ ఒక్కడు ఎవడు కూడా ఒక్క క్షణము కూడా ఉండలేడు అంటూ ఆ కృష్ణ భగవానుల వారు చెప్తూ ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. ఎందుకంటే ఆయన చెప్తూ ఉన్నారు, కేవలం కర్మ చేయకుండా ఉండడం ద్వారా ఎవడు కూడా ఆ కర్మ ఫలాల నుండి ముక్తిని పొందలేరు అర్జున అంటూ చెప్తున్నారు. అలాగనే కేవలము సన్యాసం ద్వారా కూడా ఎవడు కూడా పరిపూర్ణత్వాన్ని అంటే సంపూర్ణత్వాన్ని పొందలేడు అని చెప్తున్నారు. ఎందుకంటే ఈ లౌకికమైనటువంటి భౌతిక విషయాలలో నిమగ్నమైనటువంటి జనులు విద్యుక్త ధర్మాలను నియమంగా పాటించి పవిత్రుడైనప్పుడు మరి ఆ మానవుడు సన్యాస ఆశ్రమాన్ని స్వీకరించవచ్చును అనేటువంటిది భావన. కానీ పవిత్రతను పొందకుండానే అకస్మాత్గా మనము ఆ సన్యాసాన్ని స్వీకరించడం ద్వారా మనకి ఎటువంటి జయము లభించదు అనేటువంటిది ఇక్కడ శ్రీకృష్ణ భగవానుల వారు చెప్తూ ఉన్నటువంటిది. సో అంతేకాకుండా ఆయన ఇంకా చెప్తున్నారు, ప్రతి మానవుడు భౌతిక ప్రకృతి వలన తాను పొందినటువంటి గుణాన్ని అనుసరించి అవశుడై కర్మయందు ప్రేరేపించబడుతూ ఉంటుంటాడు. కావున ఏది కూడా చేయకుండా ఎవడు కూడా ఒక క్షణం కూడా ఉండజాలరు. కాబట్టి ఈ భౌతిక జగత్తులోనికి వచ్చినటువంటి కారణంగా మనము సర్వదా ఆ కృష్ణ చైతన్యంతో కూడి ఉన్నటువంటి ఈ దేహాన్ని పొంది అంటే మనము ఆ ఆత్మ ఈ దేహాన్ని పొందినటువంటి కారణంగా మరి ఇక్కడ నిత్యము క్రియాశీలమైనటువంటి ఆ ఆత్మ వలనే మనకు పని జరుగుతూ ఉంది. కనుక నిరంతరము కూడా మనము ప్రతి క్షణము ఏదో ఒక రకమైనటువంటి పనులలో నిమగ్నమవుతూ ఉంటాము. కాబట్టి మరి ఆత్మను శుద్ధిపరచుకోవడానికి శాస్త్రాలలో తెలుపబడినటువంటి దానిగా నిజమైనటువంటి కర్మ, నిజమైనటువంటి పని అంటే నిజమైనటువంటి మన యొక్క కర్మ ఆ భగవంతుని కృష్ణ భక్తి భావనలో ఆ భగవంతుని సంబంధంలో చేసేటువంటి పని అనేటువంటిది చెప్పబడుతూ ఉంటుంది. అందుకే మనకి ఇంతకు ముందు కూడా చెప్పబడినట్లుగా ఎవరైనా కృష్ణ భక్తి భావనను స్వీకరించినట్లయితే అంటే ఆ భగవంతుని యొక్క సేవకుడుగా భగవంతుని సంబంధంలోనే ఆ భగవంతుని కేంద్రంగా మనము కార్యాలలో నిమగ్నమైతూ ఉన్నట్లయితే మరి అది అంటే అతడు తనకు సంబంధించినటువంటి భక్తి యొక్క సేవను సక్రమంగా చేస్తూ ఉన్నట్లే అవుతుంది. ఒకవేళ అతడు భక్తియుతమైనటువంటి సక్రమంగా నిర్వహింపకుండానో కూడా ఎటువంటి నష్టం కానీ పాపం కానీ ఉండదు అనేటువంటి చెప్తుంటారు. ఎందుకంటే భక్తి యోగంలో ఏమాత్రము ఎందుకంటే ఈ భౌతిక విషయాలలో లౌకికమైనటువంటి విషయాలలో మనం ఏదైనా చేస్తే అది మధ్యలో ఆగిపోయింది అనుకోండి, మళ్ళీ మొదటి నుంచే ప్రారంభించాలి భౌతికమైనటువంటిది. ఉదాహరణకి ఈ జన్మలో మనం భౌతికమైనటువంటి విషయాల ద్వారా కామ్య కర్మలలో నెలకొని ఈ జన్మలో ఒక 10 కోట్లు సంపాదించాలి అని అనుకున్నాం అనుకోండి, ఇదంతా ఏంటి భౌతికమైనటువంటి సంపదల విషయం. మరి దానిని సాధించకుండానే మనము ఈ జన్మ ఎందుకంటే మనకున్నటువంటి పరిధి కొంతకాలమే కనుక ఈ జీవితాన్ని వదిలి అంటే మరణాన్ని పొందినాం అనుకోండి, మళ్ళీ జన్మ తీసుకుంటే మళ్ళీ మొదటి నుంచే ప్రారంభించవలసినటువంటిదిగా ఉంటుంది. జీరోకు పడిపోతుంది ఏది భౌతికమైనటువంటి విషయాలలో. అలాగే ఉదాహరణకు మనము ఒక ఎగ్జామ్ రాస్తూ ఉన్నాం అనుకోండి, భౌతికమైనటువంటి పరీక్షలు రాస్తూ ఉంటే మార్కులు విషయాన్ని చూసుకుంటే మనకి ఆ ఫలాల గురించి మాట్లాడితే ఫెయిల్ అయ్యామనుకోండి, 40 మార్క్స్ రావాల్సినటువంటి పరిస్థితులలో 38 మార్కులతో ఫెయిల్ అయినా మళ్ళీ ఎగ్జామ్ రాస్తే 0 నుంచే మొదలుపెట్టి రాయాలి. ఇంతకుముందు 38 మార్కులు మనతో ఉండదు.
కానీ మనం పొందినటువంటి జ్ఞానం ఏదైతే ఉందో అది కొంత మనకి పరిధిగా ఉంటుంది. అంటే ఆధ్యాత్మికమైనటువంటి విషయాలలో ఏ కొద్దిగా మనము ప్రయత్నం చేసినా భక్తియుతలో అది తదుపరి జన్మలో కంటిన్యూ అవుతుంది అని చెప్తూ ఉంటుంటారు. సో కాబట్టి మరి జీవుడు కృష్ణ భక్తి భావనను పొందడానికి మరి ఈ భౌతికమైనటువంటి విషయాలు మనల్ని అంటే పవిత్రీకరించుకునేటువంటి విషయాలు మనకి దోహదపడుతూ ఉంటాయి అని చెప్తూ ఉంటుంటారు. సో ఇంకా మనకి ఆ భగవంతుడు క్రమంలో చెప్పుకు వస్తూ ఉన్నటువంటి విషయాలను చూసినట్లయితే మనకి ఇంకా ఈ 6వ శ్లోకంలో ఈ విధంగా చెప్తున్నారు. కర్మేంద్రియాణి సంయమ్య య ఆస్తే మనసా స్మరన్ ఇంద్రియార్థాన్ విమూఢాత్మ మిథ్యాచార సముచ్యతే. సో ఇంకా కృష్ణ భగవానులు వారు చెప్తూ ఉన్నటువంటి విషయంలో మనకి కర్మేంద్రియాలను నిగ్రహించినను మనసు ఇంద్రియార్థముల యందు లగ్నమయ్యుండు వాడు నిశ్చయముగా తనను తాను మోసగించుకొను మిథ్యాచారి అనబడతాడు అంటూ చెప్తూ ఉన్నటువంటి విషయం ఇక్కడ. సో ఎందుకంటే మనల్ని కర్మేంద్రియాలను అంటే బయటకు మనము వైరాగ్యాన్ని ప్రదర్శిస్తూ ఉన్నట్లుగా వైరాగ్యము ఉన్నట్లుగా బయటికి కనిపిస్తూ సన్యాసాశ్రమంలో ఉన్నట్లుగా అన్నీ కూడా త్యజించిన వాళ్ళలాగా కనిపిస్తూ ఉంటుంటాం. కానీ వాస్తవానికి మన యొక్క స్థితిలో వాటిపైన మమకారం ఏ విధంగానూ పోకుండా ఉంటే అటువంటి వాడు మిథ్యాచారి అనబడతాడు అని చెప్తూ ఉన్నారు. ఎందుకంటే బయటకు మాత్రం అన్నిటినీ త్యజించిన వాడిలాగా కనిపిస్తూ ఉంటుంది పరిస్థితి, కానీ మనసులో మాత్రము ఆ ఇంద్రియ విషయాలపైనే తన యొక్క ఆసక్తిని కలిగి ఉంటాడు అని చెప్తారు. అలా ఉన్నటువంటి వాడిని మిథ్యాచారి అనబడతాడు అర్జున అంటూ చెప్తూ ఉన్నటువంటి విషయం. మరి ఎందుకంటే అలా ఉండేటువంటి వాడు తనను తానే మోసం చేసుకున్నటువంటి ఘరానా మోసము అవుతుంది అనేటువంటిది మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. ఎందుకంటే మనసును ఇంద్రియ భోగాల గురించి ఆలోచించుతూనే ధ్యాన తత్పరతను ప్రదర్శించడానికి కపటులు ఎంతో మంది ఉన్నారు అని చెప్తారు. మరి ఈ శ్లోకంలో చెప్పబడుతున్నట్టుగా అటువంటి వారు మోసకారులే అని చెప్తుంటారు. ఎందుకంటే వారు ఇంద్రియ ప్రీతిని కోరినటువంటి వాళ్ళు కావడం చేత మరి వాళ్ళు ఆ విధంగా తనను కపటత్వాన్ని ప్రదర్శిస్తూ మనసును సదా అపవిత్రమై ఉండడం వలన అతని యొక్క ధ్యాన ప్రదర్శన సర్వత ప్రయోజన శూన్యమయ్యే ఉంటుంది తప్ప అతని వలన ఎటువంటిది కూడా అంటే జ్ఞానమైనటువంటి విషయము ఏది కూడా ఉండదు అని చెప్తున్నారు. చెప్తూ ఇంకా మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశాలలో కృష్ణ భగవానులు వారు ఇంకా చెప్తూ ఉన్నారు. యస్త్వింద్రియాణి మనసా నియమ్యారభతే అర్జున కర్మేంద్రియై కర్మయోగ యోగమసక్త సవిశిష్యతే. సో ఇక్కడ ఆయన చెప్తూ ఉన్నటువంటి ఏదైతే ఇంతకు పూర్వపు శ్లోకంలో చెప్పబడినట్లుగా కర్మేంద్రియాలను బయటకు నిగ్రహించినట్లు కనిపిస్తూ ఉన్నప్పటికీ మనసును మాత్రము ఇంద్రియ విషయాలపైన లగ్నం చేసినటువంటి వాడు కపట ఆచార్యుడు, ఘరానా మోసగాడు అంటూ చెప్తూ ఉన్నటువంటి విషయాన్ని ఇక్కడ ఇంకా దానికి భిన్నంగా మరి నిజమైనటువంటి వాస్తవికమైనటువంటి అంటే వియోగము అంటే ఏమిటో ఇక్కడ చెప్తూ ఉన్నటువంటిది. అలా కాకుండా అంటే పూర్వపు శ్లోకంలో చెప్పినట్లు కాకుండా అంటే మనస్సును బయటకు ఒక రకంగా ఉంటూ లోపల మరొక రకంగా ఉండేటువంటిది కాకుండా మనసు చేత మరి ఆ క్రియాశీలమైనటువంటి ఇంద్రియాలన్నింటినీ కూడా నిగ్రహించుకోవడానికి ప్రయత్నించి
మమకార ఆసక్తి లేకుండా, అంటే నిజమైనటువంటి వైరాగ్యం అంటే ఏమిటో ఇక్కడ చెప్తూ ఉన్నారు. ఆ? మరి సంగత్వము లేనివాడై కర్మయోగమును, అంటే కృష్ణ భక్తి రసభావన యందు అభిరుచిని కలిగినటువంటి శ్రద్ధావంతుడు ఉత్తముడు అని ఇక్కడ చెప్పబడుతూ ఉన్నది. అంటే ఇంతకుముందు చెప్పినట్లుగా బయటకు అన్నిటినీ త్యజించినట్లు వాడిగా ఉంటూ లోపల మాత్రం ఆ విషయాలపైన ఆసక్తిని కలిగి ఉండేదానికంటే మనస్సుని నిగ్రహించుకొని, ఇంద్రియాలన్నింటినీ కూడా నిగ్రహించుకొని మరి నిజమైనటువంటి వైరాగ్యాన్ని ప్రదర్శించడమే అని చెప్తున్నారు. అటువంటి వాడే ఉత్తముడు అని చెప్తున్నారు. ఎందుకంటే ఇక్కడ భాష్యంలో శ్రీల ప్రభుపాదులు వారు వివరిస్తూ ఉన్నటువంటి అంశాన్ని మనం చూస్తే, యథేచ్ఛ జీవనమును మరియు ఇంద్రియ భోగముల కొరకు కపటయోగిగా వర్తించడం కంటే, అంటే బయటకేమో యోగిలాగా కనిపిస్తూ వస్త్రధారణంతా కూడా సన్యాసిలాగా అన్నీ త్యజించిన వాళ్ళలాగా కనిపిస్తూ లోపల మాత్రం ఆ ఇంద్రియ విషయాలపైన ఆసక్తిని వదలకుండా ఉండేటువంటి ఆ కపట ఆచార్యుల కంటే మరి ఆ భవబంధనము నుండి ముక్తి కలిగించి భగవద్ధామాన్ని ప్రవేశించడానికి మనము స్వధర్మమునందు నిలిచి జీవిత లక్ష్యం కొరకై ప్రయత్నించడమే అత్యుత్తమము అని చెప్తున్నారు. ఎందుకంటే అలా కపట ఆచార్యులుగా ఉండేదానికంటే ఈ మన జీవన విధానంలో మనకేంటి, మన ఆశ్రమ విధానాన్ని అనుసరించి బ్రహ్మచారి, గృహస్థ, వానప్రస్థ, సన్యాస ఆశ్రమ విధానాలు ఉంటాయి మనకి. సో అలా గృహస్థుడుగా ఉండి మరి ఆ భగవంతుని యొక్క సేవలో నిమగ్నం అవ్వడమే ఉత్తమము. అలా కాకుండా బయటకు సన్యాసిలాగా ఉంటూ లోపల మాత్రం ఇంద్రియ విషయాలనే ఆసక్తి కలిగి ఉండేదానికంటే మరి స్వధర్మంలో నిలిచి జీవిత లక్ష్యం కొరకై మన యొక్క ప్రయత్నాన్ని మనం చెయ్యడము, అంటే గృహస్థుడుగా ఉండి కృష్ణ భక్తి భావనలో, అంటే సన్యాసిలాగా ఉండి కపట ఆచార్యులాగా ప్రవర్తించేటువంటి దానికంటే కూడా కృష్ణ భక్తి భావనలో ఉంటూ గృహస్థుడుగా ఉండి శాస్త్రానుసారంగా నియమ నిబంధనలను అనుసరించి ఆత్మానుభవం కొరకై ప్రయత్నం చేయడమే ఉత్తమమైనది అని చెప్తూ ఉన్నారు. సో కాబట్టి ఇక్కడ మరి ఆ కపట ఆచార్యుడు లేదా ఘరానా మోసగాడుగా ఉండేటువంటి సన్యాసుల కంటే శ్రద్ధావంతులైనటువంటి అమాయకులు, మరి ఆ అమాయకులను మోసగించేటువంటి కపట యోగుల కంటే ఈ మన యొక్క గృహస్థ, అంటే మన యొక్క స్వధర్మ నిర్వహణలో నిమగ్నమై దానిని కృష్ణ భక్తి భావన యందు ఉండడమే ఉత్తమమైనది అని చెప్తుంటారు. కనుక మరి కేవలం జీవనార్థమై కపట సన్యాసం, కపట ధ్యానం చేసేటువంటి వాడికంటే శ్రద్ధగా వీధులు ఊడ్చేవాడు, శుభ్రపరిచేవాడు ఉత్తముడు అంటూ చెప్పబడుతూ ఉన్నటువంటిది. సో ఇంకా చెప్తూ ఉన్నారు, నియతం కురు కర్మత్వం కర్మ జ్యాయో హ్యాకర్మణః శరీర యత్రాపి చ తే న ప్రసిద్ధ్యేద కర్మణః. నియతం కురు కర్మ అంటే విద్యుక్తమైనటువంటి కర్మలను చేయడము. నియతం కురు కర్మత్వం, నీవు నీ యొక్క విద్యుక్త ధర్మాలను నిర్వర్తించు అర్జున. మన ధర్మాన్ని, మన యొక్క గుణ స్వభావాలను అనుసరించి మన ధర్మాన్ని మనం నిర్వర్తించాలి అని చెప్తున్నారు. అంటే బ్రాహ్మణుడుగా ఉన్నటువంటి, సత్వగుణంలో ఉండేటువంటి బ్రాహ్మణ స్థితిలో ఉన్నటువంటి వాడు ఆ విధమైనటువంటి ధర్మాలను చేయడము, రజోగుణ సంబంధంలో ఉన్నటువంటి వాడు క్షత్రియుడుగా ఆ విధంగా చేయడము, మరి రజో తమో గుణాలలో ఉండేటువంటి వాడు వైశ్యులుగా తన ధర్మాన్ని తను నిర్వర్తించడము, అలాగే తమో గుణాలు శూద్రులు ఏ విధమైనటువంటి లక్షణాలను మనకు కలుగుంటే ఆ విధమైనటువంటి ధర్మాలను నిర్వర్తించమని చెప్తున్నారు. ఎందుకంటే అది అకర్మ కన్నను ఉత్తమమైనది అని చెప్తున్నారు. అంటే కర్మలను త్యజించడం కంటే కూడా మరి మన యొక్క విద్యుక్త ధర్మాలను, మన ధర్మాన్ని అనుసరించి, మన గుణాలను అనుసరించి, మన స్వభావాన్ని అనుసరించి కర్మలను ఆచరించడమే ఉత్తమము అని చెప్తున్నారు. కర్మ నునరింపకుండా దేహమును
దేహ పోషణ సైతము మనకి చేసుకొనజాలడు మానవుడు అంటూ చెప్తూ ఉన్నటువంటి విషయాన్ని మనము ఇక్కడ ఈ శ్లోకంలో చూస్తూ ఉన్నటువంటిది. ఎందుకంటే కొన్నిసార్లు కొంతమంది వాళ్ళ యొక్క పుట్టుకను అనుసరించి ఉత్తమ వంశంలో చెందిన వారమని తప్పుడుగా ప్రకటించుకుంటూ కపట ధ్యానపరులు ఆధ్యాత్మిక ఉన్నతికై సర్వము త్యాగం చేసినట్లుగా విద్యా ప్రదర్శన కావించేటువంటి ఈ గనులు, ఈ గరాణ మోసగాళ్ళు ఈ సమాజంలో ఎంతో మంది ఉన్నారు అని చెప్తున్నారు. కానీ అర్జునుడు ఆ విధమైనటువంటి విద్యావాది కారాదు అనేటువంటి భావనతో ఇక్కడ శ్రీకృష్ణ భగవానుడు చెప్తూ ఉన్నటువంటిది. ఎందుకంటే క్షత్రియులకు నిర్దించబడినటువంటి కర్మలను అనుసరించి అర్జునుడు యుద్ధం చెయ్యాలి. కానీ అర్జునుడు ఏం చేస్తున్నాడు? మరి తన యొక్క ధర్మాన్ని వదిలివేసి ఒక బ్రాహ్మణులాగా నేను భిక్షమెత్తుకోనైనా జన్మిస్తాను కానీ యుద్ధం చెయ్యను కృష్ణ అన్నాడు. సో కనుక ఆ విధంగా మరి ఆ మిథ్యావాది కావడం అనేటువంటిది శ్రీకృష్ణ భగవానుడికి ఇష్టం లేని కారణంగా, అంటే ఎవడి ధర్మాన్ని వాడు సక్రమంగా నిర్వర్తించమని కృష్ణ భగవానులు వారు చెప్తూ ఉన్నటువంటిది. అందుకే ఇక్కడ చెప్తున్నారు ఆయన, జీవనార్థమై ఆచరించబడేటువంటి నామమాత్ర సన్యాసమును శ్రీకృష్ణ భగవానుడు కానీ ఏ ధర్మశాస్త్రం కానీ అంగీకరించదు. అందుకే ఇక్కడ కృష్ణుడు మరి గృహస్థుడు క్షత్రియుడుగా తనకు ఉన్నటువంటి ధర్మాన్ని చేయడమే అర్జునుడికి ఉత్తమమైనది అంటూ బోధిస్తూ ఉన్నటువంటిది. అర్జునుడి ద్వారా ఈ సర్వ మానవాళికి కూడా మన యొక్క ధర్మాన్ని మనకి తెలియచేస్తూ ఉన్నటువంటిది ఈ భగవద్గీత, శ్రీకృష్ణ భగవానుల వారి యొక్క బోధనల ద్వారా. మరి అందుకే కొన్నిసార్లు మనకి ఇంకా ముందు 18 రోజుల్లో భగవద్గీతలో కూడా చూసాము, కొన్నిసార్లు వివిధ రకాలైనటువంటి త్యాగాలు, రజోగుణము, సత్వగుణము, తమోగుణ త్యాగాలు అంటూ చెప్తూ ఉంటుంటారు కదా. సో కనుక మరి ఎవరి ధర్మాన్ని వాడు, ఎవరి కర్మలను వాళ్ళు సక్రమంగా నిర్వర్తించడమే ముఖ్యంగా ఈ అధ్యాయంలో కర్మయోగంలో మనం చేయవలసినటువంటి కర్మలను, మన యొక్క విద్యుక్త ధర్మాలను ఆయన వివరిస్తూ ఉన్నటువంటి అంశం. ఎందుకంటే ఈ భౌతిక జగత్తులో ఉన్నటువంటి కారణంగా మాయా తత్వాలతో కూడినటువంటి సత్వ రజో తమో గుణాలతో కూడినటువంటి ఈ జగత్తులోనికి వచ్చినటువంటి ప్రతి మానవుడు కూడా ఈ ప్రకృతిపై ఆధిపత్యము వహించాలి అనేటువంటి, అంటే ఒక రకంగా చెప్పాలంటే ఇంద్రియ భోగాలను తాను అనుభవించాలి అనేటువంటి భావనతోనే ఉంటాడు. మరి కానీ భగవద్గీత ప్రకారము భగవద్గీత అటువంటి విషయాన్ని సమర్థించడం లేదు. అంటే శ్రీకృష్ణ భగవానుడు దానిని సమర్థించడం లేదు. మన యొక్క విద్యుక్త ధర్మాలను మరి అటువంటి కార్యాలను సాధించకుండా ఉండడానే కర్మలను త్యజించి ఇతరులపై ఆధారపడి జీవించేటువంటి కపట యోగిగా ఎవడూ కూడా కారాదు అనేటువంటిది ఇక్కడ మరి శ్రీకృష్ణ భగవాన్ చెప్తున్నట్లు. అంటే ఎవడి ధర్మాన్ని, ఎవడి విధులను వాడు ఖచ్చితంగా నిర్వర్తిస్తూ తన జీవన విధానాన్ని గడపాలి అనేది మనకు భగవద్గీత నేర్పుతూ ఉన్నటువంటిది. అంటే మన ధర్మాన్ని మనం నిర్వర్తించాలి, ఫలితాలపైన ఆసక్తి లేకుండా మన కర్మలు మనం చేయవలసినది. ఈ భౌతిక జగత్తులో మనం ఏ విధులను నిర్వర్తించడానికి వచ్చామో ఆ విధులను తప్పక మనము నిర్వర్తించవలసినదే అంటూ చెప్తున్నారు. మరి ఏమిటి మన స్వధర్మము అంటే, ఒక రకంగా ఇంకా చెప్పాలంటే భగవంతుని యొక్క సేవలో నిమగ్నమై ఉండడము, ఆ భగవంతుని యొక్క దాసుడిగా మన యొక్క వాస్తవికమైనటువంటి స్థితిని తెలుసుకోవడమే భగవద్గీత మనకి బోధిస్తూ ఉన్నటువంటి అంశము. సో ఇంకా చెప్తూ ఉన్నారు, యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మ బంధనః తదర్థం కర్మ కౌంతేయ ముక్త సంగ సమాచరా. ఇక్కడ యజ్ఞార్థాత్ అంటే యజ్ఞుని కొరకు, అంటే విష్ణువు కొరకు మాత్రమే చేయబడు, కర్మణః కర్మ కంటే, అన్యత్ర వేరైనది, లోకోయం అంటే ఈ లోకంలో లేదు అని చెప్తున్నారు. అంటే విష్ణువు కొరకై యజ్ఞ రూపంలో చెయ్యబడేటువంటి కర్మలను వనరించాలి అని చెప్తున్నారు. తదర్థం కర్మ కౌంతేయ, ఓ కౌంతేయ అంటే ఓ కుంతీపుత్రుడా, మరి
నీ యొక్క విద్యుక్త ధర్మములను ఆ విష్ణు ప్రీత్యర్థమే కావించాలి. ఆ విధంగా నీవు బంధనము నుండి సదా ముక్తుడవై ఉండగలుగుతా అంటూ చెప్తుంది. అంటే మనం చేసేటువంటి కర్మలన్నిటినీ కూడా ఆ భగవంతుని కొరకు భగవత్ సంబంధంలో, అంటే భగవంతుడు మనని కేంద్రంగా కాకుండా భగవంతుణ్ణే కేంద్రంగా పెట్టుకొని మన యొక్క ఇంద్రియాలను ఇంతకుముందు చెప్పుకున్నట్లుగా ఆ ఇంద్రియాలను పూర్తిగా నియంత్రించే దానికి బదులుగా ఆ ఇంద్రియాలను భగవంతుని సంబంధంలో ఉపయోగించాలి అని చెప్తున్నారు. అందుకే మనం చేసేటువంటి ఏ పనైనా ఏదైనా అది విష్ణువు కొరకై యజ్ఞ రూపంలోనే కర్మలను ఆచరించవలెను అని చెప్తున్నారు. అలా చేయకపోతే ఈ భౌతిక జగత్తులో కర్మలన్నీ కూడా బంధకారమవుతాయి. అంటే మనం చేసేటువంటి ఏ కర్మైనా అది భగవత్ సంబంధంలో చేసినట్లయితే అది అకర్మ అవుతుంది. అది ఎటువంటి బంధనాన్ని, అది మంచైనా చెడైనా మనకి సంబంధం లేకుండా ఉంటుంది. అందుకే చెప్తున్నారు. కాబట్టి ఓ కుంతీపుత్రుడా అర్జున, నీ యొక్క విద్యుక్త ధర్మాలను ఆ భగవంతుని ప్రీత్యర్థమే కావించు. భగవత్ సంబంధంలో నీవు చేసినట్లయితే ఆ విధంగా చేయడం వల్ల నీకు ఎటువంటి బంధనము ఉండదు అని చెప్తున్నారు. సో శ్రీల ప్రభుపాదుల వారు భాష్యంలో మనకు చెప్తూ ఉన్నటువంటి దాంట్లో సాధారణమైనటువంటి దేహ పోషణకైనా ప్రతి ఒక్కరూ కూడా కర్మలను ఆచరించవలసి వచ్చిందే అని చెప్తుంటారు. మరి మనం చేసేటువంటి యజ్ఞము అంటే విష్ణువు లేదా యజ్ఞ కర్మలు అని చెప్తారు. ఆ యాగ కర్మలన్నీ భగవంతుని అంటే విష్ణు ప్రీత్యర్థమే నిర్ణయించబడినవి. అందుకే మనకి శాస్త్రాల్లో యజ్ఞో వై విష్ణు అంటూ చెప్పబడుతున్నటువంటిది. వేదాలలో పలికినటువంటి మాటల్ని ఇక్కడ మనకి గుర్తు చేస్తూ ఉన్నారు. మనిషి తనకు విధించబడినటువంటి తన యొక్క విద్యుక్త ధర్మాలను అంటే యజ్ఞాలను అనుసరించి లేదా ఆ విష్ణువును ప్రత్యక్షంగా ఆరాధించిన ఒకే ప్రయోజనాన్ని పొందగలుగుతాడు అని చెప్తూ ఉంటుంటారు. అంటే మరి కృష్ణ భక్తి భావన అనేటువంటిది మరి ఇక్కడ ఈ శ్లోకంలో మనకి తెలియచేయబడుతూ ఉన్నటువంటి. కాబట్టి ప్రతి ఒక్కరూ కూడా ఆ విష్ణు ప్రీత్యర్థమే కర్మనునరించవలసి వస్తూ ఉంటుంది అని చెప్తారు. అలా చేసినప్పుడు శుభ అశుభ కర్మలు రెండూ కూడా ఫలాలను మరి ఏవి కూడా ఆ జీవుడిని ఆ వ్యక్తిని బంధించవు అని చెప్తూ ఉన్నటువంటి విషయాన్ని మనము ఇక్కడ తెలుసుకోవలసినటువంటి. సో కాబట్టి ప్రతి జీవుడు కూడా ప్రతి ఒక్కడు కూడా మనము ఆచరించేటువంటి, ఎందుకంటే మనం ఏదైనా పొందితే అది భగవత్ సంబంధంలోనే. ఇంతకుముందే చెప్పుకున్నాము, ఏదైనా ఒక విషయాన్ని మనకి లభిస్తే అది మన యొక్క ఇది కాకుండా ఆ భగవంతుని కరుణ చేతనే మనకు లభించింది అని భావిస్తే ఎటువంటి బంధనం ఉండదు. ఎందుకంటే ఉదాహరణకి మనం మన యొక్క ధర్మంగా మనం ఏదైనా ఒక ఉద్యోగం చేస్తూ ఉన్నాం అనుకోండి, అది నేనేదో కష్టపడి చదివాను, నా వల్లనే నేను ఇది పీజీలు చేశాను, పిహెచ్డి చేశాను, కనుక నాకు ఈ విధమైనటువంటిది వచ్చింది అని భావించే బదులుగా భగవంతుని యొక్క కృప ద్వారా ఆ విధంగా నేను చేయగలిగాను, తద్వారా నాకు ఇది వచ్చింది అని భావిస్తే అదే బంధనం కాదు. అలా కాకుండా అందుకే చెప్తారు ఇక్కడ, మనం ఏదైనా మన కోసం మనల్ని కేంద్రంగా చేసుకున్నప్పుడు అది బంధకారం అవుతుంది. అదే విషయాన్ని భగవంతుడిని కేంద్రంగా చేసి మనం దాన్ని భోగిస్తే అది అది ఎటువంటి బంధకారము కాదు అని చెప్తూ ఉంటుంటారు. కాబట్టి ప్రతి ఒక్కరు కూడా కృష్ణ భక్తి భావన యందు అంటే శ్రీ విష్ణువు ప్రీత్యర్థమై కర్మలను వనరించాలి అని చెప్తున్నారు. అలా చేసినప్పుడు అతడు జీవుడు ముక్త స్థితి యందు ఉంటాడు. అంటే ఈ భౌతిక జగత్తులో బద్ధకారుడు కాడు అనేటువంటిది చెప్తూ ఉన్నటువంటిది. సో కాబట్టి ప్రతిదీ కూడా మనము భగవత్ సంబంధంలోనే చెయ్యాలి అనేటువంటి విషయాన్ని మనకి ఇక్కడ గుర్తు చేస్తూ ఉన్నటువంటి అంశము. సో అంతేకాకుండా మనకి ఇంకా మనము భగవత్ సంబంధంలో ఏ విధంగా కర్మలను ఆచరిస్తూ ఉండాలో అనేటువంటి విషయాలలో మనకి
ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశంలో ముఖ్యంగా మనం చూసినట్లయితే ఈ 10వ శ్లోకంలో మనకి భగవంతుడు అంటే సాక్షాత్తు కృష్ణ భగవానుల వారు వివరించినటువంటి అంశంలో ఇక్కడ మనకి చెప్పబడుతున్నటువంటి శ్లోకము సహ యజ్ఞ ప్రజా సృష్ట్వా పురోవాచ ప్రజాపతి అనేన ప్రసవిష్యద్యమేష ఓస్త్వష్టకామదుక్. సృష్టి ప్రారంభమున సర్వజీవులకు ప్రభువు అయినటువంటి భగవానుడు మానవులను దేవతలను విష్ణు ప్రీత్యర్థమైనటువంటి యజ్ఞాలతో సహా సృష్టించి ఈ యజ్ఞముల చేత మీరు సౌఖ్యవంతులు కండి, ఎందుకంటే వాటిని ఆచరణ మీ యొక్క సుఖ జీవనమునకు మరియు ముక్తికి కావలసినటువంటి సర్వాన్ని వసగుతుంది అని ఆ భగవంతుడు ఆశీర్వదించినటువంటి విషయాన్ని మనకి ఇక్కడ గుర్తు చేస్తూ ఉన్నారు. సృష్టి ప్రారంభంలో మనకి ఆ భగవంతుడు ఈ భౌతిక జగత్తును అలాగే ఆ భగవంతుడు మరి దాంతో పాటుగా దేవతలను మానవులను అలాగే యజ్ఞ విషయాలను సృష్టించి మరి ఈ భౌతిక జగత్తులో మరి వీటితో పాటుగా ఈ దేహంతో పాటుగా క్షేత్రం అనేటువంటి వీటితో పాటుగా ఆత్మతత్వాన్ని మరి వీరందరినీ సృష్టించినటువంటి ఆ దేవుడు అంటే ఆ భగవంతుడు దేవతలు మరియు మానవులు యజ్ఞాల ద్వారా పరస్పర సహకారం పొందుతూ యజ్ఞయాగాదులు చేస్తూ మరి మనల్ని మనము ఉద్ధరించుకోవాలి అని చెప్పారు. ఆ విధంగా చేయడం వల్ల మనం మన యొక్క ధర్మాన్ని సక్రమంగా నిర్వర్తించడమే యజ్ఞం అవుతుంది. ఆ యజ్ఞాలకు సంతసించినటువంటి దేవతలు మనకు కావలసినవన్నీ సమకూర్చుతారు అని చెప్తారు. తద్వారా మనము ఈ భవబంధనాల నుండి ముక్తి పొంది అవి భగవత్ సంబంధంలో మనం యజ్ఞాలను ఆచరించడం ద్వారా ముక్తి మార్గం వైపుకు పయనించి మనము ఇక మనకి కావలసినటువంటి వాటిని మనము నెరవేర్చుకోగలుగుతాము అని చెప్తారు. మరి ఈ కలియుగంలో మనకి యజ్ఞ యాగాదులుగా చెప్తే సత్యయుగంలో ధ్యానం చేయడము, ఎందుకంటే అప్పుడు ఉండేటువంటి లైఫ్ స్పాన్ 1,00,000 సంవత్సరాల వరకు ఉండేటువంటిది. ఆ క్రమంలో మరి ధ్యానం 1,000 సంవత్సరాలు 10,000 సంవత్సరాలు ధ్యానం చేసేవాళ్ళు. ఆ తర్వాత త్రేతాయుగంలో యజ్ఞయాగాదులను చేసేటువంటి వారు. మరి ఆ యజ్ఞ యాగాదులను చేయడానికి కూడా ఇప్పుడు మనకి ఉండేటువంటి సమయం సరిపోనటువంటిది. అలాగే ద్వాపర యుగంలో ఆలయానికి వెళ్ళి అర్చన చేసేటువంటిది. కానీ ఈ కలియుగంలో మనం చేయవలసినటువంటి కలియుగంలో కలియుగంలో మనకున్నటువంటి యుగధర్మము సంకీర్తన యజ్ఞము అని చెప్తుంటారు. అందుకే సంకీర్తన యజ్ఞము అని చెప్తుంటారు. కృష్ణ చైతన్య ఉద్యమము అని చెప్పబడుతూ ఉంటుంటుంది. అదే ఇస్కాను మనకు ప్రచారం చేస్తూ ఉన్నటువంటిది. సో కనుక మరి మనము ఈ భౌతిక బంధనాల నుండి బయటపడడానికి, ఈ ఆత్మ తిరిగి భగవద్ధామాన్ని చేరుకోవడానికి మనకి ఉన్నటువంటి ఏకైక మార్గము ఆ నామ సంకీర్తనము. అదే హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే అంటూ మరి ఆ భగవంతుని గురించి ఆ భగవన్ నామస్మరణం చేస్తూ నామ సంకీర్తన యజ్ఞంలో మనము నిమగ్నం అవ్వాలి అనేటువంటిది మనకి చెప్పబడుతూ ఉన్నటువంటి అంశము. సో అలాగే ఇంకా మనకి ఇక్కడ ఇవ్వబడుతూ ఉన్నటువంటి ఈ శ్లోకాలలో సో ఇంకా చెప్తున్నారు,
దేవాన్ భావయతానేనా తే దేవా భావయంతు వా పరస్పరం భావయంత శ్రేయ పరమవాప్స్యతః. ఇక్కడ చెప్తున్నటువంటి దేవతలు మరి యజ్ఞాల చేత మనల్ని పూర్వం చెప్పినటువంటి శ్లోకాల్లో మరి మనకి ఏం చెప్తున్నారు? ఈ సృష్టిలో ఉన్నటువంటి సృష్టించబడినటువంటి సృష్టికర్త అంటే ఆ సృష్టించినటువంటి దీనిలో దేవతలను, మానవులను, యజ్ఞాలను సృష్టించి పరస్పర సహకారం చేసుకుంటూ ఉండమని చెప్పారు. సో కనుక మరి ఆ విధంగా మన యొక్క ధర్మాలను మనం ఆచరించడం వల్ల మనం చేసినటువంటి ఆ యజ్ఞాలకు, అంటే మన ధర్మాన్ని మనం సక్రమంగా నిర్వర్తిస్తే అదే యజ్ఞం అవుతుంది. ఆ యజ్ఞానికి సంతసించినటువంటి దేవతలు మనకు ప్రియాన్ని వనకూరుస్తారు అని చెప్తారు. ఆ విధంగా మానవులు దేవతల నడుమ పరస్పర సహకారం చేత సర్వులకు శ్రేయస్సు కలుగుతుంది. ఎందుకంటే మనకు ఈ దేవతలు డెమిగాడ్స్గా ఉన్నటువంటి దేవతలు అనేటువంటి వాళ్ళందరూ కూడా బ్రహ్మ, శివుడు, ఇంద్రుడు, వర్ణుడు అనేటువంటి వీళ్ళంతా కూడా మనకి ఆ భగవంతుని యొక్క, దేవాది దేవుని యొక్క ప్రతినిధులుగా ఉన్నటువంటి కార్యనిర్వాహక వర్గంగా చెప్తూ ఉంటుంటారు. ఎలాగైతే ప్రధానమంత్రి ఆ మంత్రివర్గంలో వివిధ శాఖలకు సంబంధించినటువంటి వాళ్ళు, సో అలాగే ఇక్కడ మరి ఈ దేవతలు అనేటువంటి వాళ్ళు కూడా ఆ భగవంతుని ప్రతినిధులుగా, ఆ భగవంతుడు ఇవ్వబడినటువంటి వాటిని మనకి సమకూర్చేటువంటి వాళ్ళుగా చెప్తారు. అందుకే లోక కార్యాలను నిర్వహించుటకై నియమించబడినటువంటి పాలకులే దేవతలు అని చెప్తారు. జీవుల దేహ పోషణార్థమై కావలసినటువంటి గాలి, వెలుతురు, నీరు మరియు ఇతరవన్నింటినీ వసిగేటువంటి కార్యము ఆ భగవంతుడు దేవతలకు అప్పగించబడినటువంటిది. సూర్యుడి ద్వారా మనకి వెలుతురు వస్తుంది, వాయుదేవుడి ద్వారా గాలి, వర్ణదేవుడి ద్వారా నీరు, అలాగే ఇతర దేవతల్లో కొన్ని రకాలైనటువంటివి. సో కనుక మనకి మరి ఆ విధంగా ఉన్నటువంటి మన యొక్క ధర్మాన్ని మనం సంపూర్ణంగా నిర్వర్తిస్తే మరి అవి ఆ ప్రత్యేకమైనటువంటి దేవత ప్రీత్యర్థము నిర్ణయించబడినటువంటిది. సో అటువంటి ఆ యజ్ఞాల యందు విష్ణువే ముఖ్యమైనటువంటి భోక్తగా చెప్తారు. అవన్నీ మళ్ళీ భగవంతుడికే అందించబడేటువంటివి. కనుకనే కృష్ణుడే సకల యజ్ఞాలకు భోక్త అని భగవద్గీత యందు మనకి అంతకుముందు చెప్పినట్లు భోక్తారం యజ్ఞ తపసాం సర్వ లోక మహేశ్వరం అంటూ చెప్పబడినటువంటి. సో కాబట్టి మరి ఆ యజ్ఞపతి అయినటువంటి సర్వయజ్ఞాలకు ముఖ్య ఉద్దేశమై ఉన్నటువంటి ఆ భగవంతుని మరి సంబంధంలో మనము మన యొక్క ధర్మాలను నిర్వర్తించడం వల్ల మనము ఈ భవబంధనాల నుండి విముక్తులమవుతాము అనేటువంటి విషయాన్ని చెప్తున్నారు. ఎందుకంటే యజ్ఞ నిర్వహణము అనేకములైనటువంటి ఇతర లాభాలను గూర్చుచు అంత్యమున భవబంధము నుండి ముక్తి సైతము కలిగించును అని చెప్తారు. ఎందుకంటే ఇంతకుముందు కూడా చెప్పారు మనకి 2వ అధ్యాయంలో, ఒక చిన్న నూతి వల్ల కలిగేటువంటి ప్రయోజనాలన్నీ కూడా పెద్ద జలాశయం వల్ల లభించినట్లుగా వేదాల యొక్క అంతరార్థాలను తెలుసుకున్నటువంటి వాడికి, వాటిని అంతరార్థాన్ని గ్రహించిన వాడికి లభిస్తుంది అంటూ చెప్పబడినటువంటిది. సో కాబట్టి మరి ఇతరమైనటువంటి కార్యాలే కాకుండా ముక్తిని సైతము అది ఆ యజ్ఞాల ద్వారా పొందవచ్చు అనేటువంటి చెప్తున్నారు. అలాగే మనము ఏది అయినా, అంటే మనం తయారు చేసినటువంటిది ఏదైనా ఆ భగవంతునికి సమర్పించి తీసుకోవడం వల్ల ఎటువంటి బంధనాలు మనకి ఉండవు అని చెప్తారు. అందుకే భగవంతునికి నైవేద్యంగా సమర్పించినటువంటి ఆహారాన్ని మనం తీసుకోవాలి అని చెప్తుంటారు. అదే విషయాన్ని ఇక్కడ చెప్తున్నారు. ఇష్టాన్ భోగాన్ హి ఓ దేవా దాస్యంతే యజ్ఞ భావితాః తైర్దత్తాన ప్రదాయైభ్యో యో భుజ్ఞేస్తేన ఏవ సహ. సో మరి వివిధ జీవన ఆవశ్యకములను వనగూర్చి దేవతలు
యజ్ఞముల చేత సంతృప్తి నొంది మీకు కావలసినవన్నీ వసుగుదురు అని చెప్తున్నారు. వాటిని దేవతలకు అర్పింపక తానే అనుభవించేవాడు నిక్కముగా శూరుడే అవుతాడు అంటూ చెప్తున్నారు భగవంతుడు. ఎందుకంటే పరస్పర సహకారం ద్వారా సృష్టి ప్రారంభంలో దేవతలను, మానవులను, యజ్ఞాలను సృష్టించినటువంటి ఆ భగవంతుడు పరస్పర సహకారంతో జీవించమని చెప్పారు. కాబట్టి మరి మనకు కావలసినటువంటి అవసరాలన్నింటినీ కూడా ఒసగేటువంటి ఆ దేవతలకు మనం మన యొక్క యజ్ఞాలను చేయడం వల్ల సంతృప్తి పొంది వాళ్ళు మనకు కావలసినవన్నీ కూడా సమకూరుస్తారు. అందుకే మనకు వేదాలలో చెప్పబడుతుంది, ఇది కావాలంటే ఈ దేవతకు సంబంధించిన యజ్ఞం చెయ్యి, ఇది పొందాలంటే ఉన్నత లోకాలు చేరాలంటే అది, లేదా ఐశ్వర్యాలు కావాలంటే ఇది అని, వివాహం కావాలంటే ఒక రకమైనటువంటి యజ్ఞము, అంటే ఒక దీక్షలు చేయమని కొన్ని కొన్ని రకాలుగా మనకు చెప్పబడుతుంది. అవన్నీ కూడా శాస్త్రాల్లో ఉన్నవి. సో అయితే మరి ఎలాగైతే ఇవన్నీ కూడా ఒక చెట్టుకు ఉండేటువంటి శాఖల వంటివి, మరి కనుక చెట్టుకు మనం వివిధ శాఖలకు ఫలాలను ఇస్తున్నాయి కదా అని శాఖలకు నీరు పోయాం కదా, వేర్లకు నీరు అందించాలి. అదేగా భగవంతుని కృష్ణ భక్తి భావనలో ఉన్నప్పుడు ఈ అన్ని దేవతలు కూడా సంతసించి అన్ని రకాలైనటువంటి ప్రయోజనాలు కూడా సమకూరబడతాయి అని చెప్తారు. మరి అందుకే ఇక్కడ మనకి చెప్పబడుతూ ఉన్నట్లుగా వివిధ జీవన అవసరాలను వనగూర్చేటువంటి దేవతలు యజ్ఞాల చేత సంతృప్తి పొంది మనకు కావలసినవన్నీ కూడా వసుగుతారు అని చెప్తున్నారు. మరి అటువంటి అప్పుడు వాటిని దేవతలకు అర్పించకుండా తానే భుజించేటువంటి వాడు నిక్కంగా చోరుడే. అంటే మనము అంటే ఈ ప్రకృతి నుండి కొన్నిటిని పొందుతున్నాం కాబట్టి వాటిని మళ్ళీ తిరిగి ఆ దేవతలకు వారికి అందించాలి అనేటువంటి విషయాన్ని చెప్తున్నారు. అలా కాకుండా మనం పొందినది ప్రతిదీ మనమే భుజించినట్లయితే అది పాపాన్ని భుజించినట్లు అవుతుంది అని చెప్తారు. అందుకే ఇక్కడ దేవదేవుడైనటువంటి విష్ణువు తరపున జీవిత ఆవశ్యకములైనటువంటి వాటిని సమకూర్చడానికి ఆదికృతులైనటువంటి వారే దేవతలు. కావున వారిని విధిపూర్వకమైనటువంటి యజ్ఞం చేత సంతృప్తి పరచవలను అని చెప్తున్నారు. వేదాలయందు పలు దేవతల కొరకు పలు రకాలైనటువంటి యజ్ఞాలు తెలుపబడినవి. అవన్నీ అంత్యమున దేవదేవునికి అర్పించబడేటువంటివి. అంటే శ్రీకృష్ణుని భగవాన్ని గురించి తెలుసుకోవడానికే దేవతా యజ్ఞము ఆదేశించబడింది అని చెప్తున్నారు. మరి అలాగే మానవులకు ఉన్నటువంటి వివిధ రకాలైనటువంటి గుణాలను అనుసరించి ఏ ఏ విధాలుగా మనం కోరుకుంటే ఆ విధాలుగా భగవంతుడు మనకి ఇచ్చేటువంటివి. సో కనుక ఆ విధాలన్నీ కూడా మరి వాటన్నిటినీ ఇచ్చేటువంటి వాడు భగవంతుడు. ఆ భగవంతుని యొక్క ప్రతినిధులైనటువంటి దేవతల చేత మనకు సమకూర్చబడుతున్నాయి. ఎవరు కూడా వాటిని సృష్టించలేరు. ఏ దేవత కూడా పూర్తిగా వెళ్ళిచ్చేటువంటిది. సో అందుకే ఇక్కడ చెప్తున్నారు, మానవులు భుజించేటువంటి ఆహార పదార్థాలను గ్రహించినచో సత్వగుణ ప్రధానులు స్వీకరించేటువంటి ధాన్యము, ఫలాలు, కూరగాయలు, పాలు, పంచదార మొదలైన వాన్ని, అలాగే మరి మాంసాహారులు భుజించేటి మాంసం కానీ ఏది కానీ మానవుని చేత సృజించబడలేదు అని చెప్తున్నారు. సో కాబట్టి మనకి సాధారణంగా మన మానవులకు శాకాహారమే మనకు శాస్త్రాలలో చెప్పబడినటువంటి అంశాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటిది. సో మరి భగవంతుణ్ణి ప్రీత్యర్థము మనం చేయవలసినటువంటిది ఈ కలియుగంలో, కపట కలహాల కలయుగంలో మరి ఈ భవబంధనాల నుండి బయటపడడానికి మనకు ముఖ్యంగా వివరించబడినటువంటిది నామ సంకీర్తన యజ్ఞము అని చెప్తారు. చైతన్య మహాప్రభువుల వారు సాక్షాత్తు ఆ భగవంతుని యొక్క అవతారమైనటువంటి చైతన్య మహాప్రభువుల వారు మనకి తెలియచేసినటువంటి విషయాలను సంకీర్తన యజ్ఞము సుమారు 500 సంవత్సరాలకు పూర్వము ఈ కలియుగంలో భక్తుడుగా వచ్చి మనకి మానవాళిని ఉద్ధరించడానికి ఆయన చెప్పినటువంటిది. సో ఇంకా చెప్తున్నారు, యజ్ఞ శిష్టాసిన సంతో ముచ్యంతే సర్వకిల్బిషైః భుంజతే తే త్వగం పాప ఏ పచంత్యాత్మకారణాత్. మరి యజ్ఞమును అర్పింపబడిన ఆహారమును స్వీకరించుట వలన భగవద్భక్తులు
సర్వ విధములైన పాపముల నుండి ముక్తులవుతారు. అంటే ఆ భగవంతునికి సమర్పించబడినటువంటి వాటిని ఆ భగవంతునికి నైవేద్యంగా సమర్పించి వాటిని తిరిగిన మిగిలిన ప్రసాదాన్ని స్వీకరించేటువంటి వాళ్ళు సర్వ విధములైనటువంటి పాపముల నుండి ముక్తులవుతారు అని చెప్తారు. అలా కాకుండా తమ ప్రియము కొరకే మేమే భుజించాలి, నాకు ఇది ఇష్టము అని ఆహారాన్ని సిద్ధం చేసుకునేటువంటి వాడు కేవలము పాపమునే భుజించును అనేటువంటి విషయాన్ని ఇక్కడ గుర్తు చేస్తున్నారు. అందుకే మనము ఆ భగవంతునికి సమర్పించినటువంటి ప్రసాదాన్నే స్వీకరించాలి అనేటువంటిది మనకి శాస్త్రాలలో చెప్పబడుతూ ఉన్నటువంటిది. అందుకే ఇక్కడ చెప్తున్నారు, భగవద్భక్తులైనటువంటి వాళ్ళు లేదా కృష్ణ భక్తి రసభావితులు సత్పురుషులు అని పిలువబడతారు, సాధువులు. వారు సదా శ్రీకృష్ణ భగవానుని ప్రేమయందే నిలిచి ఉంటారు అని చెప్తుంటారు. ఎందుకంటే ఆ దేవదేవుని ప్రేమలో సన్నిహితంగా ముడివడి ఉండట చేత అతన్ని తొలుత అర్పింపనదే దేనిని కూడా వారు స్వీకరించరు. అంటే భక్తులు సాధారణంగా వారు ఏది తీసుకున్నా అది భగవంతునికి సమర్పించి తీసుకునేటువంటి పద్ధతి మనకి చెప్పబడుతూ ఉన్నటువంటిది. కాబట్టి మరి భక్తులు శ్రవణము, కీర్తనము, విష్ణుస్మరణము, అర్చనము వంటి పలు రకాలైనటువంటి భక్తి మార్గాల ద్వారా యజ్ఞాలను సదా నిర్వహించుతూనే ఉంటారు. అంటే భక్తులు శ్రవణం చేయడం కూడా ఒక రకమైన యజ్ఞమే. అంటే ఆ భగవంతుని యొక్క లీలలను, గుణగణాలను వినడం, ఆలకించడం. అలాగే ఆ విన్నటువంటి వాటిని నిరంతరము కీర్తించడం, చెప్పుకోవడం, దాన్నే కీర్తనం అంటారు. అదే విషయాలను మళ్ళీ మళ్ళీ మననం చేసుకునేటువంటిది స్మరణం. మరి ఆ భగవంతుని శ్రీ విగ్రహాలకు ముందు ఆలయంలో ఉండేటువంటి విగ్రహాలను సేవ చేసేటువంటి విధానం అర్చనము అని చెప్తారు. ఆ విధమైనటువంటి ఆ భక్తి అవన్నీ కూడా భక్తులు చేస్తూ ఉంటుంటారు. సో కాబట్టి వాళ్ళు ఆ విధమైనటువంటి యజ్ఞాలను నిర్వర్తిస్తూ ఉంటారు. సో కాబట్టి మరి ఆ విధంగా చేయడం వల్ల వారు ఈ భౌతిక జగత్తులో ఉండేటువంటి సర్వరకాలైనటువంటి పాపాల నుండి బయటపడగలుగుతున్నారు. సో ముఖ్యంగా ఆ నామజపం సులభమైనటువంటి సంకీర్తన విధానము ప్రతి ఒక్కళ్ళు నేర్చుకోవలసినది. ప్రతి ఒక్కళ్ళు ఈ భౌతిక జగత్తులో, ఈ ప్రపంచంలో సుఖాలు కానీ దుఃఖాల నుండి కానీ బయటపడాలి అంటే మరి ఈ మనకున్నటువంటి ఏకైక మార్గము మనకి చెప్పబడుతున్నటువంటి కలి కల్మషాల నుండి బయటపడడానికి ఉన్నటువంటి ఏకైక హరేర్నామ హరేర్నామ హరేర్నామైవ కేవలం కలై నాస్తైవ అన్యరథ అంటూ ఇంకొక మార్గమే లేదు. ఈ కలియుగంలో, ఈ కపటాల యుగంలో మనము ఈ జనన మరణ చక్రాల నుండి బయటపడడానికి, సుఖమైన శాంతియుతమైనటువంటి జీవనాన్ని పొందడానికి మనకున్నటువంటి ఏకైక మార్గము ఆ భగవన్నామ స్మరణము అని చెప్పబడుతుంది. సో అందుకే ఇక్కడ మరొక శ్లోకములు ఇక్కడ ఇంకా చెప్తున్నారు, అన్నాద్భవంతి భూతాని పర్జన్యాదన్న సంభవః యజ్ఞాద్భవతి పర్జన్యో యజ్ఞ కర్మ సముద్భవః. అన్నాత్ భవంతి భూతాని అంటున్నారు. అన్నాద్ అంటే ధాన్యము వలన భౌతిక శరీరాలు వృద్ధి చెందుతూ ఉంటాయి. పర్జన్యాద్ అన్న సంభవః, వర్షం వలన ధాన్యము ఉత్పన్నమవుతుంది. అంటే జీవదేహాలన్నీ కూడా వర్షం వలన ఉత్పన్నమైనటువంటి ధాన్యాలపైన ఆధారపడి జీవిస్తూ ఉన్నాయి అని చెప్తున్నారు. మరి వర్షములు యజ్ఞాల వలన కలుగుతున్నాయి. మరి యజ్ఞాలేమో విహిత కర్మల నుండి ఉద్భవించుచున్నవి అంటూ చెప్తున్నారు. సో మనకి శ్రీల ప్రభుపాదుల వారు ఈ గురు శిష్య పరంపరలో గొప్ప వ్యాఖ్యాత అయినటువంటి భగవద్గీతకు గొప్ప వ్యాఖ్యాతగా ఉన్నటువంటి శ్రీల బలదేవ విద్యాభూషణుల వారు, మీరు భగవద్గీత యథాతథం చూస్తే అంకితం వీరు విద్యాభూషణుల వారికి ఇవ్వబడుతూ ఉంటుంది. సో బలదేవ విద్యాభూషణులు చెప్పినటువంటి విషయాన్ని ఇక్కడ మనకి గుర్తు చేస్తూ ఉన్నారు.
ఏంటంటే ఏ ఇంద్రాధ్యంగతయావస్థితం యజ్ఞం సర్వేశ్వరం విష్ణు మభ్యర్చ తచ్చేష మశ్నంతి తేన్న తద్దేహయాత్రాం సంపాదయంతి తే సంత సర్వేశ్వరస్య యజ్ఞపురుషస్య భక్తాః సర్వకిల్బషై అనాది కాలవృద్ధైః. ఇక్కడ ఆత్మానుభవ ప్రతిబంధకై నిఖిలైః పాపై విముచ్యంతే అంటే యజ్ఞ పురుషుడని అంటే సర్వయజ్ఞ భోక్త అని తెలియబడేటువంటి శ్రీకృష్ణ భగవానుడు దేవతలందరికీ ప్రభువు. మరి దేహమునందలి వివిధ అంగములు దేహమునకు సేవ చేసే రీతిగా ఈ దేవతలందరూ కూడా ఆ భగవానునికి సేవను గూర్చుదుడు. ఇంద్రుడు, చంద్రుడు, వరుణుడు వంటి దేవతలు సృష్టి పరిపాలనకై నియమించబడిన అధికారులైనందువలన వారి ప్రీతి కొరకై వేదములు యజ్ఞములను నిర్దేశించుచున్నవి. తద్వారా వారు ప్రియము నొంది ధాన్యమును సమృద్ధిగా ఉత్పత్తి చేయుటకు కావలసినటువంటి గాలి, వెలుతురు, నీటి వంటిని అందించగలరు. శ్రీకృష్ణ భగవానుని అర్పించినప్పుడు అతని అంగములైనటువంటి దేవతలు అప్రయత్నంగానే పూజించబడతారు. ఇక్కడ చెప్తుంది ఏంటంటే వివిధ రకాలైనటువంటి దేవతలలో మనము ఈ వివిధ దేవతార్చన ఉంటుంది. ఆ దేవతలను అర్చించినప్పుడు అది నేరుగా భగవంతుణ్ణి అర్చించినట్లు కాదు. కానీ భగవంతుణ్ణి అర్చించినప్పుడు ఏ విధంగా అయితే ఒక చెట్టులో వేళ్లకు నీళ్లు పోస్తే ఆ చెట్టులోని అన్ని భాగాలకు అందినట్లుగా, అలాగే మనం తినేటువంటి ఆహారము మన ఉదరానికి ఇస్తే అది శరీరంలోని అన్ని భాగాలకు అందించబడుతుంది. సో అలాగే శ్రీకృష్ణ భగవానుని అర్చించినప్పుడు ఆయన యొక్క అంగాలుగా ఉన్నటువంటి ప్రతి దేవత కూడా పూజించబడుతుంది. అప్పుడు ఆ ప్రతి దేవత కూడా సంతృప్తి పొందుతుంది. కాబట్టి ప్రత్యేకంగా ప్రతి దేవతను కూడా పూజించవలసిన అవసరం లేదు శ్రీకృష్ణ భగవాన్. కానీ ఒక్కొక్క దేవతను పూజించినప్పుడు ఒక్కొక్క ప్రయోజనమే చేకూరుతుంది. కనుక శ్రీకృష్ణుని పూజించినప్పుడు అన్ని రకాలైనటువంటి దేవతలను కూడా పూజించినట్లు అవుతుంది. కనుకనే మనకి కృష్ణ భక్తి భావననే ఎక్కువగా వేదాలలోనూ భగవద్గీత, భాగవతంలో చెప్పబడుతూ ఉన్నటువంటిది. సో కాబట్టి మరి ఆ విధంగా కృష్ణ భక్తి భావనలో ఉన్నటువంటి భక్తులకు అన్ని రకాలైనటువంటి కల్మషాల నుండి బయటపడతారు అని చెప్తారు. సో సాధారణంగా మరి మానవులకు ధాన్యము, కూరగాయలే ఆహార యోగ్యాలు అని చెప్పబడుతున్నాయి. ధాన్యము, కూరగాయలు, ఫలాలు మొదలైన వాటిని మానవుడు భుజింపగా ధాన్యపు వ్యర్థశేషమును అంటే గడ్డి, చెట్లను జంతువులు ఆహారంగా స్వీకరిస్తాయి. మరి ఇంకా చెప్తున్నారు, మనది కానిటువంటి ఆహారమైనటువంటి మాంసభక్షణం చేయుట కూడా అలవాటు పడిన వారు సైతము మాంసం కొరకై వృక్షజాలపు ఉత్పత్తులపైనే ఆధారపడవలసి వస్తుంది. మరి ఒక కోడిను, ఒక మేకను బాగా పెంచాలి అంటే దానికి కావలసినటువంటి చెట్లపైనే అవి ఆధారపడి జీవించేటువంటివి. సో కాబట్టి మరి జీవులకు సాధారణంగా మనకి మానవాళికి ఇవ్వబడినటువంటివి ధాన్యము మరియు కూరగాయలే ఆహార యోగ్యాలుగా చెప్పబడుతూ ఉన్నవి. సో కాబట్టి మరి ఈ భూ ఉత్పత్తులన్నీ కూడా సమృద్ధి అయినటువంటి వర్షం పైన ఆధారపడి ఉంటాయి. అటువంటి వర్షము ఇంద్రుడు లేదా చంద్రుడు, సూర్యాది దేవతలు నియమించబడుతూ ఉన్నాయి. మరి ఈ దేవతలందరూ కూడా శ్రీకృష్ణ భగవానుని సేవకులుగా ఉండి మరి ఆయనను యజ్ఞాల చేత సంతృప్తి గావించడం వలన మనము యజ్ఞాచరణము, ఆ యజ్ఞాచరణము అనేటువంటిది వివిధ రకాలుగా ఉన్నటువంటిది. సో ఈ కలియుగంలో మనము చేసేటువంటి యజ్ఞము నామ సంకీర్తన యజ్ఞము. ఆ నామ సంకీర్తన యజ్ఞమును మనము సక్రమంగా నిర్వర్తించినట్లయితే అన్ని రకాలైనటువంటి యజ్ఞాలను మనము ఆచరించిన వాళ్ళమే అవుతాము అనేటువంటిది మనకి తెలియబడుతూ ఉన్నట్టు. హరే కృష్ణ. సో మరికొన్ని అంశాలను ఇవాళ 21 వరకు అనుకున్నాను, కానీ వీళ్ళకి 14 వరకు అయినట్టుంది. మిగిలినవి రేపటి క్లాస్లో చూద్దాం. హరే కృష్ణ.